4시입니다. 4시 반까지 그 투어사 앞에서 반자부 투어를 모여가지고 간다 그래서 4시에 일어났어요. 휴대폰에 있는 영상들을 아직 이동을 못해서 근데 진짜 춥네요. 저 바지 2겹 입었거든요. 와 진짜 거리 아무도 없네? 근데 반자부 투어는 보통 한국인들이 주로 신청을 하더라고요. 투어 신청을. 9시에 끝나는 투어입니다. 일출을 보기 위해서. 일출이 뭐라고. 너무나 허허벌판인데. 우와. 안 나오죠. 이 맹수. 고양이 뭐 저거 있어. 고양이 어딨어요? 요 가생이에 서 있는 것 같아요. 야옹아. 헤이. 어디 갔어? 이제 뭐가 보인다. 강아지가 신발 어떡해요? 주고 갔는데? 쟤 진짜 도라이 주고 갔는데? 쟤 진짜 도라이 같다. 유발만수 신발 들고 갔어요, 강아지가. 쟤 진짜 도라이 같아. 아, 너무 웃기다. 맛있는 냄새가 나네. 이거 저기 소리 하는데. 아니 너무 웃겨. 귀엽기다. 와. 안 적었나?
좋아해요. 여기 자리가 있나? 여기에 뭔가 없는 것 같긴 배고파. 너무 웃기다. 뭐 드실까? 저 가장 기본? 사실 뭔지 몰라가지고. 맛있는 냄새가. 사디카. this 센야이. 생야이, Yes. 생야이, Yes. 생야이 만 Yes. 이게 그냥 굵기 차이. 네, 맞아요. 원? 원 티티? 그렇게 막 잘 나오진 않아. 이 지붕도 있고 해서 이거 자르고 와. 와. 근데 주전자가 너무 좋아. 저 세상인가요? 여기에서 먹어도 되는 거 아니에요? 좋은데? 목이 너무 아프지 않아요? 아니 사진을 제가 찍었어. 아니 바닥에다가 투표물로 찍어줘. 이렇게 이거 언제라니 가서죠. 진짜 깜짝 놀랐어. 사진 보고. 아니야 너 투표물. 굉장히 사진이 처음인데 하는 거야. 그래 깜짝 놀랐어. 아 그래요? 아니 뭐 수평은 잘 모르겠고 다 똑같이 나. 너무 춥고 너무 졸려. 기절하고 잤어요. 닭죽을 좀 사갈까요? 지났네.
지금 뭐 먹을 상황이 아니긴 하다. 귀여워. 무슬림 학교인가 봐. 귀엽다. 치킨 맛있겠다. 여기 무슬림들이 모여서 닭죽 있다. 할랄 푸드가 많더라고요. 간식거리 좀 사갈까? 사디카. Nhưng mà áo sơ kham. Thank you. อันนี้ตัวไหนครับ50 บาท How much? 20 บาท 20? 이거지. 배고파서 밥 먹으러 나왔습니다. 아니 왜 데이터가 안 옮겨져? 아까 어떤 국수집을 찍어둬서 누들하우스 바이? 여기를 한번 가보겠습니다. 맛있을 것 같아. 물을 안 가지고 왔다. 물 사 먹기 아까워서 물을 챙겨놔야 됩니다. 여기는 뭐라 그랬지? 루왕바이 매홍성 미스터 부사가 계십니다. 파란 하늘이랑 엄청 비서빌리티 하네요. 인자하신. 약간 날씨가 건조하게 뜨거워서 땀이 엄청 나진 않아요. 참고로 제임스 누들은 29일에 오픈한다고 합니다. 2시에 밥을 먹네. 뭐지?
약간 파이 시내에서 조금 벗어났는데 로컬 거리 같습니다. 근데 살이 타는 게 실시간으로 조금 느껴지는 것 같아요. 뜨거워. 와, 멋있긴 진짜 멋있다. 근데 빠이는 정말 별게 없는 것 같긴 해요. 할 것도 없고. 그래서 좋은 곳 같긴 한데 심심하다고 하는 이유도 좀 알 것 같기도 하고. 저는 우선 심심하진 않습니다. 와, 뜨거워. 하늘이 미쳤네. 어디더라? 그리고 파이에 온 사람들의 특징은 3분의 1은 누워있고 3분의 1 술 마시고 3분의 1은 대마 피고, 그리고 여기 무슬림 종교로 가지고 있는 사람들이 많아서 그런지 채식도 엄청 많고. 어디야? 블루누들 뺨치는 국수집이라 그랬는데. 아씨, 언덕이에요? 제발. 두 번째? 오케이. 어제 밤에 대마 때문에, 냄새 때문에 미치는 줄 알았습니다. 밤에 어디 나가기만 하면 다 대마야. 근데 약간 담배 역한 냄새랑 좀 다른 역한 냄새예요. 너무 힘든데? 그늘 시원해요. 근데 언덕이 개킹 많네. 왠지 간판 같지? 와, 시골이야 시골. 진짜 장렬한 태양. 문 닫았으면 어떡하지? 더워. 아니, 닭들이 이렇게 사방팔방 지멋대로 있어요. 이런 데는 정말 스쿠터 없이 못 올 것 같은데. 개덥다. 땀 안 난다고 한 거 취소합니다. 폭발. 땀 폭발. 와, 너무 뜨거워. 진짜 이렇게 뜨거울 수가 있나 싶을 정도로 뜨거워요. 여긴가? 이게 아닌 것 같은데. 여긴가? 여기다. 숨은 맛집이래. 사디카. 땡큐. 저는 이거랑 레몬 타이티, 모닝글래스 분위기 붙였다. 뭐야, 맛있어. 굉장히 맛집 스멜. 맛있을 것 같아. 미친.
맛있네. 땡큐. 개 맛있겠네. 미쳤습니다. 개 맛있겠네. 코쿤카 땡큐. 정말 아무것도 없습니다 주변에. 아 근데 블루누들 뺨치게 맛있는 약간 블루누들은 한국인 패치된 느낌이고 여기는 진짜 현지 맛집 찐맛집 느낌이에요. 걸어올 가치가 있었다. 해가 좀 스무니까 살 것 같네. 근데 밥 먹으면서 등이고 가슴골이고 가슴골 없긴 한데 등이고 가슴이고 겨드랑이고 그냥 빵댕이고 땀 폭발해가지고 거의 뭐 자칫하면 머리 감을 뻔했어. 아니 이거 보세요. 닭이 그냥
어머, 병아리까지 있네. 자유롭다, 자유로워. 닭도 들어가? 저기를? 들어갈 수 있어? 애기들만 나온 건가? 치킨은 카메라 뜨거워서 그런지 배터리가 없네. 어머? 나 안 갔잖아. 자기 집 들어갈까봐 저러나봐. 어머. 어머. 늑대가 따로 없어. 어머. 알았어. 아니, 가지도 않았는데, 아직도 저러고 있어? 어머, 용맹하여라. 어머, 웬일이래. 근데 목줄도 없어요. 그냥 물리면 직사야. 용맹하기가 그지없어, 아주. 여기 개들은. 그 아주 무법자요, 무법자. 너무 무서워요. 너무 무서워요. 너무 무서워요. 이제 뭐하지? 진짜 현지 느낌 낭낭하다. 전 이런 길이 좋아요. 하늘만 보이네. 그 여기 높은 건물이 없어서 좋아요. 그 저렇게 헬멧 없이 어린 애기와 오토바이 타는 거 보는 것도 좋아요. 안전불감증. 그리고 가끔 가다 보이는 잘생긴 서양 애들도 좋아요. 양도 오도방구를 타는 뒤 제가 아저씨한테 택시 투어 신청하러 가는 길입니다. 하지만 시간은 생각하지 않았어요. 아저씨한테 또 추천해달라 해야겠다. 근데 나 너무 계획이 없어. 이게 뭐지라고 생각할 것 같기도 해. 근데 뭐 이런 사람이 나뿐이겠어? 해가 들어가니까 걸어다닐만 합니다. 그 바에는 마사지 가격이 더 싸요. 그래서 오늘은 마사지를 꼭 받겠다 는 나의 다짐. 너무 좋다. Hi, Sadika. You talk with my boss? Yes. You not live here now? Are you inside? Inside? 감사. Thank you. Okay? Okay, thank you. Hey. Hi. Yesterday I told you your friend, taxi driver. I remember. Okay. I want to go Yunlai Jeongmangdae in the morning. what- Yunlai? What time? What time? Maybe I want to see sunrise. Thank you. You want to see sunlight or? Okay. Sunrise what time? Maybe 6 o'clock 6 o'clock. in the morning. 6 o'clock. Is it okay? Okay, if you want to. And then And then bamboo bridge bamboo bridge. and white Buddha. White Buddha. Three 3 pass. Yunlai bamboo bridge. bamboo bridge. White Buddha. Yunlai bamboo bridge. White Buddha. Yes. And what time you want to come back? Maybe. What time you want to come back? Maybe afternoon 5 o'clock. Too long? Yeah, afternoon 5 o'clock. Too long? Too long. Too long. You want to go start 6 o'clock morning? No, 6 o'clock morning. Okay. Okay. 6 o'clock morning and White Buddha. Yes. Bamboo bridge. Bamboo bridge. Too early in the morning? No, No? it's okay. It's okay? It's good time. Good time. Actually, if you want to go, you like 6 o'clock. Okay, good time. Okay. And you come back 5 o'clock. No, not too long. You start 6 o'clock. Okay, I understand. Too long. I don't know how long. You don't know how long. Okay, don't worry. I think it's
too long. Up to you. 10, 9, 10, okay. 9, 10, okay. 10 o'clock. Yeah, okay, 10 o'clock. Alone, no? Yes. Alone. Yes. Wait a minute. 물 올렸다. 아, no, no, I no. know, it's South Korea danger, but Thailand. Very good. Very good. Hey, No. you smell, you smell, you smell. No, just I smell. don't like this. 야, 코리아 이거야. I know, Thailand good, Thailand good. 타일랜드 거. 다일라는 구시지. 얘는 오늘 일라이 전망대 갔다 왔네. 아, 진짜요? 어떠셨어요? 블라이 전망대? 그냥 그래요? 날씨가 뿌여갖고. 아, 오늘 좀 그렇더라고요. 전망이 안 돼. 아, 저는 오늘 저기 어디지? 그 뷰포인트 또 이름을 까먹었네. 밴드 부르지? 뱀부 브릿지 말고 뷰라이 말고 어디지? 반다보. 어? 반다보? 맞나? 반자고. 반자보. Punchable. 네, 반자보. You already? Already? Today morning. Morning, or? Very good. What time? 아침에는 추워갖고. Early in the morning for Okay. With alone or with your friend? tour. Oh, tour. tour. พรุ่งนี้เช้าอ่ะมันมีเกาหลีคน 오늘요? 내일이요? 날씨 확인하고 네. 잘 움직이셔야 될 것 같아요. 아. 우리는 이제 뭐 비 온다고 난데เรามีเพื่อนไหม 날씨 확인을 한번 해봐요. 아. 여기 위에로 날씨 또 잘 맞아 떨어진다. 그래요? 여기는 순간적으로 비가 확 왔다고요. 좀 그렇더라고요. 또 어디 가세요? 저는 이제 치앙마이에서 지내고 있습니다. 진짜요? 오늘 놀러 오신 거예요? 속초 너무 좋다. 동생. 동생이세요? 오, 친구분이신 줄 알았어요. 치앙마이에서 살고 계신 거예요? 네. 진짜, 어느 쪽에서 지내세요? 저는 지금 현재 산티 쪽이에요. 산티탄. 아무래도 한국 사람들이 산티탄 쪽이 좀 많아요. 네, 많이 계시더라고요. พรุ่งนี้มีวิ่งทัวร์อะไรไหม Together one person? one person 1,000 baht 1,000? Yes. You can stay up to you. You can stay until 12 o'clock or 10 or 11 o'clock. First July, after Bamboo Beach, 뱀부 브릿지? after White Buddha. 화이트 부다까지 1,000바. 1,000 baht. I think not expensive. Not expensive. You can share your friend. Friend, you know your friend. Two person. Same price. Same price? Yeah, 2 person. 2 person Yeah. 10,000. 1,000, not 10,000. One 1,000. person by. Yeah. You can thinking about, don't worry, and you can tell me after. If you want to go there, 1,000 baht. You can share your friend. If you have friend, you can come together. Share 500. If one person, 1,000. Same. Same. Price. Any tour, but because it's a half highway. I asked other my friends and Yeah. tonight Yeah. I meet Okay. them Okay. and I told them Yeah. and after Yeah. Okay. call. You can call. You can come to tell me. Okay. Because if you want to go, okay, I will booking from him. Okay. Pick up, you go to the hotel Hotel. and come together in the morning. Okay. You have to tell me you want or not. Okay. If you no, you can to tell me. Okay, If thank you you. come, okay, I booking the time and taxi driver go to the up to your hotel. Okay. We close shop 8:30. 8:30? 8:30. 8:30. 8:30. You have to tell me Okay. before. Okay. Okay. Where you go now? I am going to buy canyon. Now? With who? With my friend. Motorbike. Have a motorbike. Okay. 또 I don't drive. Okay. See you. Jin. 지영. Juyeon. It's okay. Yeah. 지영. Yeah. It's okay. Okay. So see you soon. See you Yeah, have a soon. good day. Have a good day. Okay, bye-bye. 돼요. Bye. 세 군데 가는데 1,000? 그래도 솔직하셔가지고 좀 비싸네. 근데 어제 민낯으로 갔더니 오늘 왜 이렇게 뷰티풀하네 하셔가지고 머스타드 어떡하지?
한 4명 모아서 250이면 괜찮을 것 같은데 한번 물어봐야겠습니다. 오토바이 빌리는 게 350인데 대략 오토바이 없으면 1,000을 내고 투어를 내 맘대로 하지도 못하는데 운전 잘 하시는 분은 여기 와서 택시 운전사 하십시오. 서로 여기는 근데 걸어올만 할 것 같기도? 아, 귀여워. 그러실 수 있죠. 걸어다니는 사람도 많은데요? 사랑인데? 네. 나도 할 수 있을 것 같아. 네? 네, 전 걸을 수 있을 것 같아요. 근데 시간이 없어가지고 한 일주일 지내면은 걸을만 한데 한 군데만 가도 되잖아요, 하루에. 맨발로 걸으시네. 등반해야 돼요? 혹시? 아, 그래요? 아, 등반은 상관이 없는데 옷이 에바네요. 거기는 못 가실 것 같은데요? 아, 그래요? 아니 갈 수는 있는데 옷이 더러워질 것 같아서. 아, 더러워지는 건 상관없어. 아, 그래요? 한번 빨면 가서, 되죠. 네, 견적 나오면 견적 도전하시고 아니면 네. 도전해야지 여기까지 왔는데. Ja, ik ook.
Seine başıcı. 뭔가 엄청날 것 같은데? 저기까지 걸어가요? 저기요? 네. 저도 안 가봤는데요. 아 그래요? 걸어가는 거 아니에요? 여기? 아 맞아요. 와 진짜 개쩐다. 저길 어떻게 가? 저길 어떻게 가? 전 추락이에요. 와 진짜 개 무서워. 와 미친 개 무서워. 개 무서워. 미친 저길 어떻게? 저 여기도 너무 무서운데요. 미쳤다. 조심하셔야 돼요. 네? 저 조심하세요. 저기도 묻혔는데요? 잠시만요. 카메라. 와 에반데. 여긴 괜찮아요? 전혀 괜찮지 않다. 아 잠깐만. 오, 빨리 가세요. 앞으로 쭉 가세요. 오, 사진이고 자시고 이거는 할 수가 없어. 여기 어떻게 가요? 아 이렇게 가는 거요? 애졌다 애졌어. 와 여기 지팡이 같은 것도 없네. 그쵸? 네. 미쳤다. 이렇게 가나 본데? 저기까지 가네. 근데 풍경이 돌긴 했네. 와 여기 못 갈 것 같은데 저는? 가고 싶은데. 천천히 근데 짚고 가시면 돼요. 옷 에바. 옷이 맞아요. 네, 옷이 에바였네. 하지만 이걸 이렇게 잡고 간다면 그렇죠. 미끄러운 게. 여기가 훨씬 무서워. 오케이. 여기부터 삽 가능이지. 에? 여기 어디? 어디든 문제일 것 같네요. 가까운 데부터 가세요? 아니요 여기. 와 근데 여기 갈 수 있어요? 여기 이렇게 올라가서 가야 돼요. 그렇죠. 네. 등반이네. 저 못 갈 것 같아요. 네. 여기부터 가세요. 근데 제가 사진을 찍어드리려면 저는 어차피 여기 길 있는데요? 아 이리로 가도 돼요. 맞아요. 뭐야? 뭐야 여기 길 있네. 아 폴리스 번호가 괜히 있는 게 아니었어. 으아. 여기가 훨씬 낫는데? 그니까 아니다가? 저분들 암벽 등반 하시는 분들인가 봐요. 예스. 와 묻혔어. 묻혔어. 와. 엄마가 보면 기겁하겠다. 왜? 야 너무 무서워. 조심하셔요. 낭만. 아씨 오토바이 있으면 좋았을 텐데. 약간 혼자 와서 사색 즐겨야 되는 곳 같은데. 그렇지 않아요? 맞아요. 좀 멍 때리고. 한 일주일 계셔야 되는 거 아니에요? 저라면 그럴 것 같은데. 저 근데 숙박비? 이중 그게 조금 아까워. 토요일까지 많이 지금 보자.
옹기종기. 와, 여기. 전 여기가 제일 무서운 것 같아요. 우와. 어메. 근데 맨발로 가니까 스마트래. 이거 스마트. 그래서 헐트 이랬어요. 그래서 돌은 많이 없는 편이라서. 네. 흙먼지 날까. 아까 그 제가저씨가 뭐 자기 친구가 대마를 선물해줬나봐요. 근데 막 그거 자랑하는 거야. 굿스멜 막 이래. 그래서 너 데인저 막 이랬지. 진짜 멋있다. 너무 일상이다. 다 비슷비슷하긴 한데. 아씨, 앞에 대마충이 있네. 산악자전거? 아, 나 진짜 좋은 구경 놓치는 거 아니야? 아씨, 뭔가 불안해지기 시작했다. 좋은 구경. 그쵸? 저걸 끌고 올 이유가 없잖아. 이유가 없는데? 묘기? 그 러시아 애들이 막 하는 위험한 그거 그런 거 하는 거 아니야? 아씨, 보고 싶다. 내려주고 호련히 떠나는 우선 숙소 가서 발을 좀 씻고 약을 발라야 될 것 같습니다. 발에 너무 좋아. 나 숙소 가서 발 빨면서 신발도 빨았지 않습. 지금 물 나옵니다, 신발에서. 왕왕왕. 땡큐. 안녕하세요. 이거 들고 계시는 게 더 웃겨요. 이거 방에도 있고. 그래서 약간 감성적이신 분이라 그런 줄 알았어요. 이렇게 찍어 예쁘게 나오지. 와, 조금 아파. 맛있겠습니다. 아, 와보셨어요, 여기? 아니요. 아니요. 이거 아까 감자 뭐 시켰는데 아. 너무 고민했어요. 추가로 메뉴를 더 시켜야 되나? 아, 진짜요? 또 주책맞게 너무 떠들어댔네. 너무 귀여운 친구들이었습니다. 세 명이 오토바이 탄다고? 약간 저는 한국에 친구가 별로 없는데 딱히 나를 찾는 사람도 없는데 이상하게 치앙마이에서는 좀 사람들이 아씨 너무 웃어서 화장 다 건졌네. 치앙마이에서는 사람들이 저를 열심히 찾아주시네요. 고맙게도. 네, 그게 또 너무 재밌어요. 모르는 사람 만나는 거 좋아하네, 나. 여행지라서 좋은 건가? 아무튼 오늘도 맛있게 먹고 재밌게 놀고 들어갑니다. 너무 활짝
안테는 쳐놓고 갔나? 으아! 신발에서 똥냄새 나는 거 아니야? 좀 씻고 오도록 하겠습니다, 오늘. 또 듣는 척하면서 또 그가 당신에게 항상 작은 칭찬을 하는 듯 할 거지. 너는 너무 매력 있어. 너는 엄청 끌려. 이런 말을 하진. 그 뭐지? 뭐지? 오바마